2565 เจ้าภาพการก่อสร้างโดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศที่ได้ร่วมจิตอันเป็นกุศล พร้อมใจกันทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป็นศาสนสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว สมแล้วดังเจตนาของเถราจารย์ในอดีต สืบสานแนวคิดครูบาอาจารย์ พระเดชพระคุณพระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณพระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ กำหนดการดังต่อไปนี้ วันอาทิตย์ที่ 13 มีนาคม 2565 ขึ้น 11 ค่ำเดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ที่ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าสี่สองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 6 โมงแลง ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าสี่สองเมือง กวนข้าวทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ที่ 19 มีนาคม 2565 แรม 2 ค่ำเดือน 6 เหนือ เป็นวันประกอบพิธียกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 โมงถึงบ่าย 2 เปิดโอกาสหื้อประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าสี่สองเมือง เหรียญเจ้าแม่นางแก้ว เวลาบ่าย 2 โมง 39 นาที ประกอบพิธียกยอดฉัตรเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง ภาพกล่าวถวายเจดีย์สี่สองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 6 โมง 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์ และเสนาสนะ จนถึงเวลา 4 ทุ่ม ประกอบพิธีสวดเบิก วันอาทิตย์ที่ 20 มีนาคม 2565 แรม 3 ค่ำเดือน 6 เหนือ งานแห่กัวตานหัววัด จำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่พระห่มพระธาตุเจดีย์สี่สองเมือง ของสองจังหวัด เพื่อห่มเจดีย์สี่สองเมือง ในงานมีการแสดงซอเล่าขานตำนานดอยนางแก้ว ประวัติการสร้างม่อนพระเจ้าสี่สองเมือง และยกยอครูบาอาจารย์ในอดีตที่ร่วมคิดร่วมสร้าง จวบจนถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมการแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้น จึงขอเจิญจวนพ่อแม่พี่น้อง ศรัทธาประชาชน พุทธศาสนิกชนทุกท่าน ไปร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสาน เจตนาครูบาอาจารย์สืบไป เอาละศรัทธาญาติโยม ก็ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยม แหมเจ๊านึ่งศรัทธาญาติโยม เจ๊านี้ก็ตึงตรงกับวันตี้ 26 เดือนกุมภา พ.ศ. 2565 ศรัทธาญาติโยมตังหลาย ตรงกับวันอาทิตย์ เดือน 5 เหนือ แหม 11 ค่ำ พ่ำว่าเป๋นวันติ๊ด ในวันนี้ ศรัทธาญาติ แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้เปิดสปอตหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม ได้สดับฮับฟังไปแล้ว แล้วก้อยมาอู้กั๋นเนาะ ศรัทธาญาติโยมเนาะ ก่อนอื่นตี้จะนำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาไปไหว้พระพุทธเจ้า ไปเข้าเฝ้าพระพุทธเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้อาศัยของเฮา เปื้อป้องกั๋นโรคโควิด -19 โรคภัยไข้เจ็บตี้เกิดขึ้นในภาวะปัจจุบันนี้ อาตมาภาพก็ขอขอบพระคุณอนุโมทนากับเจ้าของสถานี ตี้ฮับตั้งแต่เวลาตี 5 เถิง 7 โมงในวันนี้ ซึ่งตรงกับวันตี้ 26 เดือนกุมภาพันธ์ ตรงกับวันนี้ อาตมาภาพก็จะอยู่กับศรัทธาญาติโยมยาวไปเถิงเวลา 7 โมงกั๋นเน่อ ศรัทธาญาติโยม เพราะว่าวันนี้ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. นั้นได้มอบเวลาหื้ออาตมาภาพ เข้าแตนต้านอาจ๋ารย์วรรณชัย วัดพุทธศรีคีรี เพราะว่าต้านพระครูเฮานั้นติดภารกิจอยู่ตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย รายก๋านตี้จบไปแล้วนั้น รายก๋านตุ๊ลุงยอง หรือต้านพระสมุห์ชัยวัฒน์ ตุ๊ลุงน่านเฮา ได้อู้จ๋าต้านตั้งแต่เวลาตี 3 มาเถิง 5 โมง อาตมาภาพก็ต่อ ต่างคนก็ต้องฮับภาระหน้าตี้ตี้ต้าน ผอ. ได้มอบหมายหื้อเนาะ ศรัทธาญาติโยมเนาะ ก็ขอขอบพระคุณเจ้าของสถานี ฮับช่วงตั้งแต่เวลาตี 5 เถิง 7 โมง ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอเวียงป่าเป้า จังหวัดเจียงใหม่ สอง สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีตี้สาม สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย สถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีตี้หก สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 สถานีตี้เจ็ด สถานีวิทยุมนต์เสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิมิตร จังหวัดเจียงใหม่ สถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 สถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 สถานีตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้ 13 สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยคุณรุจิ สมบัติ และสถานีตี้ 15 สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีตี้ 18 สถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขออนุโมทนาสาธุกับของเจ้าของสถานีเน่อ บุญใดกุศลใดเจ้าของสถานี ได้เปิดโอกาส ได้มอบหมายเวลาหื้อต้าน ผอ. ต้านพระครูอภิวัฒนวิกรม ได้ออกรายก๋าน ได้จัดครูบาอาจ๋ารย์ออกเป๋นประจ๋ำนี่ ก็ขอเป๋นบุญเป๋นกุศล ธรรมะตี้ออกไปแล้วก็หื้อกลับก๋ายเป๋นอานิสงส์ เป๋นเกราะแก้วไขกำ ปกอำสำประสายังต๋นตั๋วของเจ้าของสถานี ทุกสถานี แม้นว่าจักกึ๊ด แม้นว่าจักปรารถนาสิ่งใด ก็ขอหื้อเจ้าของสถานีนั้น จงมีโจคมีชัย กึ๊ดได้กู้อย่าง ก๊าอะหยังก็หื้อได้ก๋ำไรดีเน่อ เอาละศรัทธาญาติโยม มาแล้ว แล้วเฮาก้อยมาอู้เรื่องธรรมะ ก้อยมาเรื่องเตสน์ธรรม เฮาก็ปาศรัทธาญาติโยมเป๋นมงคล เข้าไหว้พระพุทธเจ้า และเจิญคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า คุณเตวบุตร เตวดา คุณศีลห้า ศีลแปด ศีล 227 จงมาปกห่มรักษายังบรรดาศรัทธาป้อแม่ปี้น้อง ป้อออกสถานีต้านผู้ฟังกู้คนนั้น หื้ออยู่ดีมีสุข กราบสอง กู้คน กราบสาม เอาตั้งใจ๋ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง นัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาทะจาติโย เมนะโต อะหัม ภันเต พุทธานุสสติ กัมมัฏฐานัง ยัจจามิ พุทธานุสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติอุปาจารสมาธิง ยัจจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มะหาโร อัจฉิ อัจฉิ มิจจัง วะกัง หะยะกะนัง กิโลมะกัง ปิอะกัง ปะปะสัง อันตัง อันตะกุณัง อุตตะริยัง กะเตสัง เปนัง เสมหัง อุโพ โลหิตัง เสโต เมตุ อโส วาสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง คันติตะวัตติง สา กะรัง อะยัง อันตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณณโวติ อะจิรัง วะตะยัง กะโย ปัตตะวิง อะติเสสะติ สุนโต เปตะวิญญาโณ นิรัตถัง วะกะลิงคะลัง ปะตะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริมา ธัมมา อนิจจา วัตตะสังขารา อุปัทวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมาตุปัง อนิจจันตะยะเตนะ นิจจัง วัตตะ นิพพานัง นะมาตุปัง ทุกขันตะยะเตนะ สุขัง วัตตะ นิพพานัง นะมาตุปัง อนัตตา อะสาระกัตเถนะ สารัง วัตตะ นิพพานัง นะมาตุปัง อนิจจัง นะมาตุปัง ทุกขัง นะมาตุปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง ปะระมัง สุขัง ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลา ปารมีสัมปันโน สีลาอุปปารมีสัมปันโน สีลาปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติปะปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปะระมีสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปะระมีสัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตาปะระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขาอุปปะระมีสัมปันโน อุเบกขาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน นันทติกุณโณ วะตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะเปตังปืน ตานะปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นหอกดาบ บังมาในและปืนไฟ อธิฏฐานะปะระมี ปะปะจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเว นางธรณีอัศจรรย์ เสมือนปันอยู่กลางน้ำนาที กว้างต่อกว้างแตกตีฟองนา นอง นา นองเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุตตัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผด ผู้ข้าเตะดีดี แม่ธรณีออกมารีดมวยผม อยู่ข้างท่าจังไรขาดขงา สับป้นดินป้นน้ำนาที ลงพระปายก็ฮับตับเต้าพญามาร เอาอาบปุ่นกั๋ว กราบยกมือตุ้นหัวใส่กาผู้ข้าเน จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊นตังไว้ ตังหน้าก็ดีเก้าจั๊น ตังไว้ตังหลังก็ดีเก้าจั๊น ตั้งแต่หัวตึงตี๋นก็ดีเก้าจั๊น แสนว่าตั้งแต่ตี๋นตึงหัวก็ดีเก้า แสนว่าลูกปืนจักมาเสมอ มนต์ผลแสนหาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดินกั๋นกาละเนิด กึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีกู้สถานี และต้านผู้ฟังจุคนคน จิ้มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม ก็ได้นำศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ได้สวดกรรมฐาน สวดบารมี 10 ตั๊ด สวดบารมี 30 ตั๊ด จบไป ต่อไปนั้นก็แผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขี อัตตานัง ปริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ตังหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านตังหลายตี้ต้องตุ๊กข์ ขอหื้อป๊นจากตุ๊กข์ ท่านตังหลายตี้ได้สุขแล้ว ขอหื้อได้สุขยิ่งๆ ขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละ ศรัทธาญาติโยม แผ่เมตต๋าหื้อตั๋วเก่า แผ่เมตต๋าหื้อกับเจ้ากรรมนายเวรสรรพสัตว์ตังหลายเรียบร้อย อาตมาภาพขออนุโมทนากับศรัทธาญาติโยม ตี้ติดต๋ามต๋ามตวยอาตมาภาพได้ฟังรายก๋าน มรดกธรรมกำเมือง ธรรมะยามเจ๊า ต๋อนเจ๊าของทุกวันอาทิตย์ วันนี้ท่านอาจ๋ารย์ ท่านพระครู ท่าน ผอ. นั้นได้มอบหมายเวลาหื้ออาตมาภาพอยู่กับปี้น้องศรัทธาญาติโยมตึง 2 ชั่วโมง ก็เลยไหว้ เจิญท่านตังหลายไปไหว้พุทธคุณ ธรรมคุณ ไหว้พระพุทธเจ้าเฮา เปื้อเป๋นมงคล หื้อไล่โรคโควิด-19 ออกจากบ้านจากจองเฮา เป๋นมงคลตี้หลับตี้นอนเฮา ก็เป๋นเวลา 2 ชั่วโมง ก็เลยปาศรัทธาไหว้เต๋มสูตรเสียเลยเนาะ วันนี้กิ๋นมันอิ่มๆ เนาะ 7 วันมาเตื้องลอ ส่วนสายเปิดสายโทรศัพท์นั้นบ่เปิดเตื้อ บ่ต้องโทรมาเตื้อ บ่ต้องโทรมาตางอันส่วนตั๋ว บ่ต้องโทรมาตางวิทยุ เพราะอาตมาปิดตะกี้หมดละ ตะกี้คนโทรมานักแต๊นักว่า ทำหื้ออาตมาภาพสมาธิแตก ก็เลยยื้อปิด ขอสุมาเน่อ สุมาอี่ป้ออี่แม่เน่อ สุมาปี้ๆ น้องๆ เน่อ ตี้โทรมาตี้อาตมาภาพบ่สามารถตี้จะฮับได้ เพราะเป๋นเวลาตี้อาตมาภาพก่ำลังนำเอาต้านตังหลายนั้นเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า สร้างคุณงามความดีอยู่ เฮายังบ่ได้เปิดสายเตื้อ แต่ขออนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อตังเฟซตังไลน์ อนุโมทนากับโยมสิรินทิพย์ บุญเลิศ ตี้อยู่กรุงเทพมหานคร และอนุโมทนากับโยมแม่จิรพันธ์ โมป้อ โยมผู้อุปัฏฐากอุปถัมภ์ อุบาสิกาผู้เลิศในเรื่องก๋านทำบุญ งานน้อยงานใหญ่ แม่จิรพันธ์ โมป้อเนี่ยไปเหียกู้ตี้ทั่วทิศทั่วไทย วัดหนองเหียงนี่ก็บ่เกยละบ่เกยทิ้ง ขออนุโมทนากับโยมแม่จิรพันธ์ โมป้อตวย อนุโมทนากับโยมแม่จันเพ็ญ คำโพธา อยู่บ้านแม่เฮีย อำเภอเมือง จังหวัดเจียงใหม่ อันนี้ก็โยมแม่จันเพ็ญก็เป๋นโยมตี้ติดต๋าม ร่วมกั๋นทำบุญสร้างมหากุศล กู้วัดกู้วา งานวัดเหนือมี งานวัดใต้มี แม่จันเพ็ญ คำโพธานี่ไปเหียกู้ตี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเน่อ อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม กราบไหว้สาต้านพระครู อยู่ตี้อำเภอสันป่าตอง บ้านพระคุณหวาน อนุโมทนาสาธุตวย ขออนุโมทนากับต้านหลวงพี่ตะวันชัย เกแร วัดสิมพีมงคล ตำบลบ้านแม อำเภอสันป่าตอง จังหวัดเจียงใหม่ อนุโมทนากับโยมทองพูน วรรณหลวง อยู่ตี้ปุ้นจอมตอง เปิ้นอยู่ในฟาร์มหมูเนาะ อนุโมทนา เปิ้นก็ฟัง อนุโมทนา โยมยุพิน หอมมาลา ฟังอยู่เน่อเจ้า อยู่ปุ้นแม่หยวก อำเภอเมือง จังหวัดเจียงใหม่ อนุโมทนาสาธุ ขออนุโมทนากับโยมแดงน้อย แดงพันน้อย ป้อก๊าเพชร ป้อก๊าพลอย ป้อก๊าเสื้อ ป้อก๊าผ้า ป้อก๊าส้ม บ่าเขือหวาน อยู่ตี้ดอยปุย อนุโมทนาสาธุเน่อ อนุโมทนากับโยมโสภา ชัยกิแร โยมตี้อยู่บ้านห้วยน้ำขาว อำเภอดอยหล่อ และโยมสาวรักษ์ พิงะวงศ์ อยู่ตี้ตังเวียงป่าเป้า หรือว่าเมืองฝาง ไชยปราการ อยู่ไชยปราการ อนุโมทนาสาธุ อนุโมทนากับโยมป้าติ๋ม แสนเปง อำเภอแม่วาง สาธุ บุญรักษาเน่อ และอนุโมทนากับโยมบุญเรือง จันทร์วงศ์ ติดต๋ามต๋ามตวยอยู่ตี้หนองเหียงดอยหล่อ อนุโมทนาโยมสมศรี ใจบุญ อนุโมทนาสาธุเน่อ บุญรักษากู้คู่กู้คนเน่อ ติดต๋ามต๋ามตวยนะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็เจิญจวนศรัทธาญาติโยมเน่อ วันตี้ 18 เถิงวันตี้ 20 ก็เจิญไปร่วมสร้างบุญสร้างกุศล สร้างตี้หมู่เฮาต้านตังหลาย นักศีลนักบุญ ต๋ามตี้อาตมาภาพได้เปิดสปอต ไปร่วมกิ๋นร่วมตาน ว่าคนมันหลาย ไอ้ป้ออี่แม่ก็ไป เลือกไปต๋ามวันเวลาตี้ได้เปิดสปอตไปตะกี้เนาะ แล้วก็หื้อศรัทธาญาติโยมตี้ปู๋จาเหรียญก็ไปฮับวันนั้น หรือว่าจะไปเอาตี้พระคุณเจ้าตี้เฮาจอง สั่งจองก็ได้ ได้กั๋นหั้งนั้นเนาะ ศรัทธาญาติโยมเนาะ ก็ แล้ววันตี้ 1 ซึ่งเปิ้นก็จะได้แป๋งคันได เปิ้นจะได้ไปทับศิลาแลง ก็เจิญบรรดาศรัทธาครูบาอาจ๋ารย์ ส่วนตั๋วอาตมาภาพบอกหื้อต้าน ผอ. เน่อ วันตี้ 1 ติดงานตี้ดอยปุย ขอสุมาบ่ได้ไปฮ่วมเน่อต้าน ผอ. เน่อ วันตี้ 1 นั้นอาตมาภาพบ่ได้ไปร่วมบรรดาศรัทธาญาติโยม เพราะว่าติดงานตี้ดอยปุยบ้านโม้ง เปิ้นได้นิมนต์ไปสืบจ๊ะต๋มจ๊ะต๋าหื้อปี้น้องศรัทธาญาติโยมบ้านโม้งเน่อ ก็อนุโมทนาสาธุแจ้งหื้อต้านผู้ฟังตังหลายเนาะ มาแล้วศรัทธาญาติโยม วันนี้จะได้เตสน์น้ำเตสน์ธรรม มีจื้อว่าเจี้ยเตียมต๋ามกอง เจี้ยเตียมต๋ามกองนั้นเป๋นธรรมมีคติสอนใจ๋ เพิ่มทวีปัญญา ฮู้เต้าตันคน ฮู้เต้าตันเหตุก๋ารณ์บ้านเมืองของเฮา วันนี้เข้ามาสู่ผูกถ้วนสอง ศรัทธาญาติโยม เข้ามาผูกถ้วนส่วนสองนั้น ก็หมายมีต้านเจ้าภาพศรัทธาญาติโยม ก็หมายมีแม่เพนขาวเตี้ย ซึ่งเป๋นเจ้าภาพ พร้อมด้วยนายอเนก ชัยกวิน ได้เป๋นเจ้าภาพเจ้าศรัทธา แม่เพนเปิ้นก็เป๋นเจ้าภาพ จักทำบุญอุทิศส่วนกุศลธรรมผูกนิตตานไปหื้อกับป้อน้อยปัน แม่เงิน จิตนาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน เปิ้นว่าจะเป๋นเจ้าภาพหื้ออาตมา ขออนุโมทนาศรัทธาญาติโยมต้านเจ้าภาพเน่อ และอนุโมทนากับโยมแม่วานจิตลักษณ์ ตี้อยู่เป๋นคณะศรัทธาวัดสันป่าคอย อำเภอเมือง จังหวัดเจียงใหม่ ตะวานี้ ได้ปาลูกปาเต้ามาเอี่ยวหื้ออาตมาภาพ ขออนุโมทนาสาธุเน่อ บุญใดกุศลใดตี้ปรารภไว้หื้อกับวัดหนองเหียง ก็ขออนุโมทนา ก็ขอหื้อลูกหื้อเต้า หื้อแม่วานพร้อมด้วยครอบครัว นางตระกูลจิตรลักษณ์นั้น หื้อมีแต่ความสุขความเจริญ กึ๊ดและปรารถนาสิ่งใดก็ขอหื้อครอบครัวนั้น ลูกเต้าเหล่าหลานนั้นสมความมุ่งมาดปรารถนา ก็ขอเป๋นบุญก้ำบุญจูแม่วานเน่อ ตี้ได้มาหาตะวาตะมาตะวานี้ และวันนี้ซึ่งก็เป๋นวันติ๊ด ศรัทธาญาติโยม ตะคืนนี้ คืนวันเสาร์ คืนวันศุกร์ ก็ตี้ผ่านมานี่ คืนวันเสาร์ก็อาตมาภาพไปเตสน์ธรรมปู๊น บ้านต้นแหนหลวง ศรัทธาญาติโยม โอ้ อายุ 100 ปี๋ อายุ 100 ปี๋เขี้ยวบ่ว่าวสักตี้นะ ตะคืนนี้ก็ไปเตสน์ตี้ปุ่งจ๊อ ปุ่งจ๊อนี่อายุประมาณ 60 ปี๋ ก็ศรัทธาญาติโยมก็หื้อก๋านต้อนฮับและสดับฮับฟังพระธรรมเตสนาแบบสอนจิตสอนใจ๋ ก็ศรัทธาก็นำไปประพฤติปฏิบัติ ดีใจ๋ศรัทธาญาติโยม ตี้ตะวานี้ก็ครูบาอาจ๋ารย์ ตั้งแต่วัดสันป่าสัก วัดหลายๆ ตี้ก็ โอ้ ข้าฟังตุ๊เขาเน่อ โอ้ ดีใจ๋ ครูบาอาจ๋ารย์หื้อกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋ ก๋ำลังอกก๋ำลังใจ๋นี่ บ่ใจ้ซื้อด้วยเงินนะต้านตังหลาย ซื้อด้วยกำอู้กำจ๋า หื้อก๋ำลังอกก๋ำลังใจ๋ อย่างศรัทธาเขียนข้อความมาเนี่ย อันนี้ก็คือก๋ำลังอกก๋ำลังใจ๋ นักด้วยมากด้วยเงินกั๋นเน่อ ศรัทธาญาติโยม และศรัทธาญาติโยมตี้โทรหาอาตมาภาพแถม ตี้หื้อก๋ำลังใจ๋ตังหน้าไมค์ก็ดี หลังไมค์ก็ดี อันนี้ก็เป๋นก๋ำลังใจ๋ โอ้ มีความสุขศรัทธาญาติโยม เตื้อวันติ๊ดอาตมาภาพบ่ฉันข้าว มีหันนึกเถิงกำอู้คนเฒ่าแก่เปิ้นอวยพรหื้อเฮาลอ โอ้ ม่วน เปิ้นอวยพรหื้อเฮา โอ้ มันกิ๋นได้เน่อ มันอิ่มได้นะ ศรัทธาญาติโยมนะ น้ำธรรมกำสอน จื้อว่าเจี้ยเตรียมต๋ามกองผูกถ้วนสองนี่นะ ศรัทธาญาติโยม ผูกตี้นึ่งนั้น เจี้ยต๋ามกองคือ เจ้านิกพราหมณ์ ติกพราหมณ์นั้น ซึ่งเป๋นลูก วีรพราหมณ์นั้นนะ ต้านตังหลาย ได้ต๋ายจากลูกจากเต้าไป ก็ได้สั่งว่า โอ้ ติฆกุมารเน่อ ติฆกุมารลูกป้อเน่อ ลูกเป๋นป้อจาย ลูกเจ้านั้นจะต้องเป๋นป้อก๊าแตนป้อเน่อ แต่เจ้านั้นจะไปเมืองพาราณครเน่อ เมืองพาราณครเน่อ โอ้ มันนี้นะ เนี่ย มีแต่คนตี้บ่ใค่ซื่อใค่ใส เปิ้นบ่อู้อย่างอี้นะ ศรัทธาญาติโยม แต่เปิ้นบอกหื้อลูกเป๋นปัญหา ยังบ่ได้อธิบาย แต่ป้อวิทุลพราหมณ์ ป้อของติฆกุมารนี้ก็เสี้ยงลมหายใจ๋ไป สร้างความสงสัยหื้อติฆกุมารเป๋นอย่างยิ่ง หลังจากนั้นติฆกุมารป้อเปิ้นต๋ายไป ก็ได้ส่งสังฆัณฑาบเอาไปเผา เอาไปทำบุญเรียบร้อยแล้ว ก็สร้างความสงสัยว่า เอ๊ะ อี่ป้อก่อนจะเสี้ยงจีวิตเนี่ย เสี้ยงลมหายใจ๋เนี่ย ยังต้องอู้จาอี้ บ่หื้อไปเมืองพาราณคร มันเป๋นจาใด สร้างความ สงสัยเป๋นอย่างยิ่ง ก็เลยตัดสินใจ๋ ต้านตังหลาย ไปเมืองนี่ก่ะ ไปเมืองนี่ก่ะ ติฆกุมารนี่ก็เป๋นคนตี้มีความสลาดปราดเปรียว ก็ไปเถิงในเมืองตี้เมืองพาราณครนั้น เจ้าติฆกุมารนี่ อี่ป้ออี่แม่ก็เข้าไปไหว้พญาเจ้าเมืองพาราณครตี้หั้น มีข้าวของก็เอาไปฝากเป๋นบรรณาการ ฝากหื้อกับเจ้าเมืองพาราณคร ต้านตังหลาย เอาไปฝากหื้อเรียบร้อย แล้วเจ้าเมืองพาราณครก็ถามว่า ไอ้น้อยมาเยียะหยัง โอ้ ผมนี่นาจะมาขายข้าวขายของ มาเป๋นป้อก๊า จะมาขายข้าวขายของตี้นี่ ก็ขออนุญาตจากป้อพญาเจ้าเมืองตี้นี่เน่อ เจ้าเมืองพาราณครนั้นก็ว่า โอ้ ต๋ามใจ๋ ขอหื้อก๊าด้วยสุจริต มีสัจจะเน่อ จะไปหันแก่ได้ จะไปหันแก่ตั๋วเน่อ เจ้าเมืองพาราณครนี่สอนบอกหื้อเจ้าติฆกุมาร ต้านตังหลาย เจ้าติฆกุมารก็ได้เอาของลง ต้านตังหลาย ผูกตี้นึ่งนะ อันนี้อาตมาอู้ผูกตี้นึ่งนะ ยังบ่ได้เตสน์ผูกตี้สองเลยนะ ไปแล้วเนาะ 40 นาทีนะ โอ้ ก็มีคนมาถามสะปะสะปัน มีตึงคนตี้ยิงก๋ายิงนก มีคนก๊าขายตวยกั๋นว่าป้อของติฆกุมารเนี่ยเป๋นหนี้ มาถามต่างๆ นานา เจ้าติ๊กก๊อกกุมารว่า โอ้ ก็ว่าถ้าจะเอาของหื้อเปิ้นเนี่ย ต้องมีพยานก่อนเสียก่อน ก็เลยบอกไปต๋ามเรื่องต๋ามราว ธรรมเรื่องนี้เนี่ย ต้านตังหลาย ก็จบลงตี้ผูกตี้นึ่ง ผูกตี้นึ่งจบไป เจ้าพระติ๊กกะกุมารก็เลยจะไปใช้หนี้ใช้สินตี้พญาเจ้าเมือง โดยหื้อพญาเจ้าเมืองน่ะเป๋นผู้ตัดสินว่าใผผิดใผถูก เนี่ย ผูกตี้นึ่งก็จบตี้ไปเมืองพาราณครนะต้าน ปี้น้องคณะศรัทธาญาติโยม ต่อไปนี้เป๋นผูกถ้วนสอง ติ๊กกะกุมารเนี่ยจะเป๋นจาใดนั้น อาตมาภาพบ่สามารถตี้จะเล่าหื้อศรัทธาฟังเตื้อ แต่อาตมาภาพจะเตสน์เป๋นมรดกธรรมกำเมืองหื้อศรัทธาญาติโยมฟังเสียก่อนเน่อ ฟังเสียก่อน แล้วจะได้มาสรุปเนื้อเรื่อง พร้อมกับอู้ธรรมะ ถ้ามีเวลา พร้อมกับฮับสายบั้นป๋าย สายท้ายรายก๋านเนาะ สัก 10 นาที 5 นาที บ่ฮู้เตื้อ ผ่อเวลาอยู่ แต่เวลานี้เป๋นตี 5 41 นาทีแล้ว ศรัทธาญาติโยม ลุก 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 ตื่น ตื่น ตื่นได้แล้วเน่อ ลุกฟังธรรมเน่อ เอา ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาเจี้ยเตียวต่ำกอง ผูกถ้วนสอง ณ บัดนี้ เอาละเน่อ ตั้งอกตั้งใจ๋ ไหว้ ไหว้เน่อ แม่เพนเน่อ ไหว้ ไหว้ เอา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งมาฟังเจี้ยวกำสอน อันเป๋นตั๋วผูกถ้วนสองก่อนแล กั๋นว่าพญา ได้ตรัสนาความหมายยังใจ๋ นกยางผู้นั้นก็มาถามยังใจ๋ผู้เป๋นเจ้าของนาว่า เป๋นดังจาหรือ เป๋นกาละก่อนนั้น วิทูลพราหมณ์ได้ยืมเอาแก้วก้าแสนคำเจ้าไป และสั่งว่าไปลนมาจักหื้อลูกใจ๋เอามาใซ้มาแตน แต่ก้าบ่แต๊สันใด เจ้าของใจ๋แก้วก็บอกเต็งนี้ดังอั้น แล้วพญาก็ถามยังติ๊กกะกุมารนา ว่ากำอันนี้มีแต๊ก้าหรือว่าบ่มีอันจา เจ้าก็ยังได้ฮู้หรือว่าบ่ฮู้ ว่าป้อเจ้าสั่งไว้สันใดจา ยามนั้นติ๊กกะกุมารก็บอกว่า ป้อข้าก็ได้สั่งไว้ว่า วันลูนมากั๋นเจ้าก็อย่า กั๋นเจ้าได้ไปก๊ายังเมืองปาราณครดังอั้น ภันเต เอาแก้ววิเศษไปแตนไปใซ้ อย่าได้นับใซ้นับแตนเน่อว่าอั้น เหตุว่าเมืองนั้นนา มันจั้งจุล่ายหลอกเอาแก้วไปขายกิ๋นจะแล กั๋นว่ามีคนใดมาทวงถามเอาหนี้เก่า ก็จุ่งบอกเล่าหื้อผู้นั้นได้โปรด อย่าได้ไปคดไปงอ บอดสายหื้อกว้างได้ปอว่า เลิกได้ปอว่าสีแจ๋งเสมอกั๋น แล้วก็เอาหื้อหะน้ำออกจากบ่อทรายหื้อแห้งก่อนเต๊อะ เจ้าก็เอาแก้วนั้นใส่บ่อทรายหื้อเต๋ม หั้นแล ตี้นั้นพญาก็บอกหื้อใจ๋ผู้เป๋นเจ้าของแก้วนั้นไปขุดยังบ่อทรายกว้างได้ปอว่า เลิกได้ปอว่าเสมอกั๋น แล้วก็หื้อหะพายเอาน้ำออกหื้อแห้ง แล้วต้านจักเอาแก้วก้าปันคำนั้นมาใซ้มาแตนดังได้กล่าวไว้จุประก๋าน ตี้นั้นใจ๋เจ้าของแก้วก็ไปขุดยังบ่อทรายกว้างและเลิกยังได้ปอว่า กว้างได้ปอว่าก็ฟั่งฟ้าน้ำออกอยู่ใจ๋ๆ นับอาจได้สองตี้สามตี้ น้ำก็บ่อาจจักเหือดแห้งได้แล มันก็บ่ฮู้เยียะสันใดว่าสุดกำกึ๊ดแล้วก็มาก้มกราบตี๋นพระเจ้า พญาก็กล่าวว่า ข้าแด่ต้านมหาราช อันว่าบ่อทรายข้าก็ได้ขุดแลก็ต๋ามแต่จักเอาแก้ว ใส่ต๋ามใจ๋ว่าเต๊อะ ติ๊ดนั้นพญาว่าดูราจายเจ้าของแก้วเมืองนี้เป๋นคนผิดบ่ถูกต๋ามกอง ถ้าว่าจักปองเอาแก้วก้าปันคำกุมารนั้นบ่ได้ บ่สร้างกึ๊ดละอายเปิ้นพอง เหตุนั้นนามึงนี้นามาก้มกราบตี๋นขอขมายังกุมารผู้นี้เสียก่อนเต๊อะ แล้วอย่าได้เป๋นกรรมเป๋นเวรตัดกรรมเต๊อะว่าอั้นนา แล้วพญาก็หมายเอาคำกับเจ้าแก้วผู้นั้นหื้อแก่ติกะกุมาร กันว่าพญาตัดกรรมดังอั้น ถามเจ้าหนูเผือกผู้เป๋นเจ้าของหนูวิทุลพราหมณ์ได้ยืมเอาลูกหนูเผือกไปแต๊กา บ่แต๊กา ใจ๋ผู้นั้นก็ไหว้พญาแต๊กาว่าอั้น แล้วพญาก็ถามว่า เจ้าเกิดคู่กุมารเจ้ากู้เอ๋ย ป้อเจ้าได้สั่งกรรมสันใดจา พ่องจาอันว่าป้อเจ้าเอาหนูไปแต๊จาจะเหลอ เมื่อนั้นติกะกุมารก็ขานกำไปว่า ข้าแด่ต้านมหาราชป้อพญา อันกำนี้เล่ากันว่าข้าบ่มีก็ว่าบ่มี ส่วนว่าป้อข้าก่อนต๋ายก็สั่งกำไว้ว่า เจ้ากูเอาหนูเผือกนี้ส่งคืนเต๊อะ อย่าได้นับส่งคืนเต๊อะว่าอั้น เจ้าจุ่งหื้อเขาเอาแม่หนูตั๋วตี้นั้นดังไว้ก่อน เป๋นแม่หนูตั๋วนี้แต๊ กันว่าแม่มันแล่นออกมาหาลูกมันก็ว่าอั้นนา อันว่าแม่นตั๋วแม่มันแต๊ดังอั้น หนูน้อยตั๋วนั้นก็เป๋นลูกมัน บ่อาจมาอากั๋นจะแล เหตุนั้นก็หื้อเจ้าหนูเอาหนูเผือกแม่มันมาก่อนเต๊อะ บัดนี้ลูกหนูก็หากอยู่ในปกผ้าข้านี้แล ตี้นั้นใจ๋ผู้เป๋นเจ้าของหนูเผือกตั๋วแม่นั้นก็บ่จ้างปากสักกำ จะเยียะสันใด เหตุว่าต๋นบ่ใจ้ก็มาผิดแปลกแหกกองดี กำบ่มีแป๋งใส่ กำบ่ใหญ่มันก็แป๋งเอา ใจ๋ผู้นั้นก็มาจุไล่กำไปว่าแม่หนูเผือกตั๋วนั้นนาหาลูกมันบ่ปะ มันก็เลยอกแตกต๋ายไปเสียแล ตี้นั้นพญาเจ้าเมืองว่าใจ๋หนูเผือกกล่าวสันนั้นก็นาลำเปิงในใจ๋ว่า โอ้ย โอ้ โอ้ โอ้ย อันว่าจาติก่อนหนูเผือกนี้วิเศษนักหนา เตี้ยมจักมีอยู่กับเต้าพญามหาเศรษฐีเต้านั้นนา บ่ห่อนอยู่กับคนไพร่น้อยจะแล กันว่าพญาลำเปิงในใจ๋ก็กล่าวว่า ดูราจายเจ้าหนูเผือกก็หมายกล่าวว่าแม่เผือกต๋ายไปก็ปีว่ามึงจักเอาแม่หนูมาสำแดงหื้อเปิ้นหันก็หาบ่ได้ เหตุนั้นนา มึงนั้นนาผิดกองแก่แต๊แล ส่วนโต้ษมึงก็มีมากนักหนา จักเอาก้าหนู ว่าเปิ้นว่าขอปู๋จาสัตว์นี้ เหตุนั้นนามึงก็จะมาก้มกราบตี๋นกะกุมาร แล้วก็มากล่าวกำละโต้ษเสียก่อน อย่าได้เป๋นบาปเป๋นกรรม ฆ่าตัดกรรมเต๊อะว่าอั้น แล้วก็พญาก็ปันคำหื้อแก่ ปับคำหื้อแก่ติกะกุมาร ตัดนั้นแถมเล่าพญาเจ้า ก็ไปถามจายผู้ต๋าบอดว่า ดูราจายต๋าบอดเอ๋ย แต่ก่อนนั้นป้อเจ้าติกะกุมารผู้นี้ได้มายืมเอาแก้วแก่นต๋าไปกาบ่แต๊กา ก็แต๊ต๋ามจายผู้ต๋าบอดก็ยกมือไหว้พญาว่า ข้าแด่มหาราชเจ้า กำนี้มีแต่อาจแต๊ว่าอั้น คือว่าเมื่อก่อนป้อเจ้าติกะกุมารก็มาเป๋นป้อก๊า มาฮู้ยาประสาทต๋าสมาตา แล้วเอาต๋าของข้าก็ดี ต๋ามยืมแก้วแก่นต๋าผู้ข้าไปเบื้องนึ่ง และป่อยก็เอามาส่งหื้อแล ส่วนว่าปู๋จากวน 1,000 คำว่าอั้น ปีว่าบ่ได้มาหื้อ จายมาหื้อส่งคืนจะแล เมื่อนั้นพญาก็ถามติกะกุมาร อันว่าป้อเจ้าสั่งกำไว้อย่างใดจา ติกะกุมารก็ยกมือไหว้ป้อพญาเจ้า กำนี้มีหากมีแต่ ป้อข้าได้สั่งกำว่า กั๋นเจ้าไปก๊าขายตี้เมืองพาราณคร มีคนผู้ใดผู้นึ่งมาถามลูกวิทูรพราหมณ์ ก็บอกว่าแก้วแก่นต๋าอันนั้นเจ้าเอามาส่งคืนหื้อต้านผู้นั้นดังอั้น หื้อต้านจึงแยงดูตี้ขอบแก่นต๋า เต๊อะว่าต๋าผู้นั้นมันมีจอบขอบบ่กว้าง จักได้ควักออกมากว้างเสียหั้นนา เจ้าก็ก้อยเอาแก่นต๋าจุ่มน้ำยาใส่เต๊อะ มันเจ็บปวดนั้นแล ดูราต้านมหาราชเจ้า เป๋นดังเจ้าดูจายผู้นี้ก็มากึ๊ดจอบบ่กว้าง เหตุว่าจักข้าได้เข้าของของเปิ้นแก่นต๋า เอียดนาเอาคำแต๊ใส่ แต่ติกะกุมารเก่าสะนั้นก็เปียเอามีดไปเหลี่ยมๆ คมๆ มา เปื้อจะควักเอาแก่นต๋าจายผู้นั้นก่อนจะแล เมื่อนั้นจายต๋าบอดเบื้องเดียวก็อ่านสันนี้ ก็เอามือยู้ตั๋ว เจ้าติกะกุมารขออยู่ใจ๋ๆ ว่าอั้น ยามนั้นพญาว่า มึงนี้สังว่างมาง่าวใบ้แต๊หนอ ตั๋วเก่ามีต๋าเบื้องเดียว แถมเบื้องนึ่งเปิ้นจักเอามาเป่งใส่หื้อ ก็ส่ำว่าบ่สู้ เอายู้อยู่ใจ๋ๆ มึงนี้นาจักเสียเบี้ยเงินคำต๋ามตี้กำนางเต๊อะ ว่าอั้นนา พญาก็เอาข้าหมายเอาคำ 4,000 คำตี้หื้อกุมาร เจ้าติกุมารซ้ำเอาคำถวายป้อพญา ใส่โต้ษผู้อื่นเจียดนา อันนี้แลนาเป๋นของโบราณ จื้อว่ากำแก้กำเปรียบเทียบตันไว้แต่ผู้มีปัญญา ปัญญาพิจารณาเต๊อะ ว่าอั้น เจียวเตียวเจียวเตรียมกองปัญหาแก้ปัญหาสันนี้แล และยังมีพญาสองต๋น มีเป๋นข้าศึกแก่กั๋นจะแล ต๋นนึ่งอยู่เมืองโกไสยนคร ต๋นนึ่งอยู่โกสมนคร อันว่าพญาเสวยเมืองโกสมนคร ก็มีมหาเสนาเอกผู้นึ่งจื้อว่า ชัยยาเสนา ว่าอั้น เต้าก็หื้อชัยยาเสนาผู้นั้นไปรบไปปราบข้าศึกต่างต๋น พญาก็โปรดหื้ออาเต้าห้าประก๋าน คือจ๊างมงคล มีดม้ามงคล ขจุ่มคำ ธนูวิเศษ ดาบสะหลีกัญไชย เจ้าชัยยาเสนาผู้นั้น กันว่าเต้าหาหื้อปะหาประก๋านแล้ว ก็ปาปริวารมวลโยธาตังหลายออกบ้านเมืองไปข้าศึกแตนป้อพญา ยามนั้นเจ้าชัยยาเสนา จะออกจากเฮือนบ้านต๋น ก็ได้ออกปากสั่งนกแขกเต้าอันได้เลี้ยงไว้เมินนาน หื้อเจ้าเฝ้าเฮือนว่า ดูราเจ้านกแขกเต้า มึงจุ่งฮักษาหอเฮือนหื้อกุ้มเต๊อะ ว่าอั้น แล้วก็ลงเฮือนไป ไปลอดตี้ตี๋นหัวข้าได ก็บอกหื้อกำสายังม้าหมาแม่ลูกอ่อนว่า หื้อดูรายังบ้านหื้อกุ้ม จูจุ่งเฝ้ายังคุ้มบ้านนี้เต๊อะ กันว่าเจ้าชัยยะสาเสวนาไขขิยา ก็นกแขกเต้าและหมาน้อยต๋าแม่ลูกน้อยก็ปานิวานออกจากเวียงใจ๋บ้านไปตางพญา พญาโกศลนครต๋นนั้นก็มาล่ำเปิงกั๋นต๋า ต๋าเมืองนี้มีดังจะหรือกู้ควรไปเลียบผ่อตี้ดี ต๋ามบ้านเมืองดูก่อน ตี้อันใดดีแป๋งก็แป๋งไป กันเสนานั้นเล่าไปรบศึกมาจะปราบศึก ก็หื้อมันแป๋งต่อแลว่าอั้นนะ พญาก็ล่ำเปิงสันนั้น ก็ขี่จ๊างแก้วมังคละออกจากบ้านจากเมืองไป แล้วก็ไปเถิงตี้เวียงใจ๋ ผ่อไปทั่วกู้เข่ง ก็ยามนั้นเจ้าเสนา หุชยะผู้นั้นก็ออกมาผ่อ และเมียของนี่นามาผ่อเตียวอยู่มากเต้า ยามนั้นพญาเจ้าอยู่หลังจ๊าง ก็หันนางผู้เป๋นเมียของชัยยะเสนา รูปโสมอันงาม พญาก็มาเปิงใจ๋ ลืมคิงเป๋นเหตุ มีใจ๋ปฏิพันธ์ฮัก มีใจ๋ใค่ได้นางนั้นมา เต้ากะล่ำเปิงสนอน กันว่ากูได้นางมาเป๋นปริจจาคา เป๋นมเหสี อยู่ในปราสาท จักมีสุขบรรบันใจ๋นั้นแลนา กันตกก๋างคืนมาลอด พญาก็สุขเกิดโดยเกือกคำ แล้วก็กระตำเป๋นดังคนพายเหี่ยวสาว กันว่าพญาไปลอดตี้หัวคันได บ้านของจายาเสนาผู้นั้น หมาตั๋วน้อยก็นอนเฝ้าหันก็จะเห่า หมาตั๋วนั้นก็หันว่าเป๋นป้อพญา ก็เอิ้นจ๋าบอกลูกมันว่า ลูกเหย อันนี้เป๋นป้อพญาเจ้า ลูกอย่าได้เห่าได้หอนไปเต๊อะ อันแล้วยามนั้นหมาน้อยก็ลวดบ่เห่า พญาเจ้าก็ขึ้นไปบนเฮือน ยามนั้นนกแขกเต้าหันพญา มันก็พิจารณาอยู่ในใจ๋ กูจักเยียะสันใด กันว่าพญานี้จักเป๋นอันตรายแก่กูจะแล จักตักต๋ายหรือว่าบ่ดีจา มันก็นิ่งใจ๋ ก็ควรจักแป๋งกำอุบาย หื้อเจ้าพญาได้หนีไปจะดีว่าอั้น กันว่านกแขกเต้าล่ำเปิงในใจ๋ ก็จักกล่าวกำกับแม่หมาน้อยลูกอ่อน แล้วก็หลับไปแล้วกา หรือว่าบ่หลับตื้อว่าอั้น แม่หมาน้อยตั๋วนั้นก็ขาตอบไป นกแขกเต้าเหย อันว่าตั๋วข้านี้ยังบ่หลับบ่นอนเต๊อะว่าอั้นนา กันว่าสูเจ้าอย่าได้หลับได้นอนเน่อ เจ้าแห่งเอานั้นก็หื้ออยู่ ไปรบศึกก็จักมาปิ๊กมาแลนา กันว่าเฮาปากั๋นหลับนอนดีหลี อย่ามีก็จักมีภัยอันตราย แล้วก็ได้อย่าหลับเต๊อะว่าอั้นจะแล ดูราต้านตังหลาย ถามตวยไปปัญหาหื้อเจ้าหมาน้อย แล้วก็หื้อเจ้าพญานั้นได้ฮู้ตั๋วดังอั้น กำโบราณว่าจังสิติญาฮู้ประเสริฐนักปราชญ์เจ้าก็หื้อลืมความ เหตุนั้นนาจึงแป๋งแก้ปัญหาไปก่อน พญาพิจารณาอันดีตะนั้นก็พญาก็หนีไปแก้ปัญหาและอุบายเป๋นของดีจะแลนา นิติตัง ขิยาสังวรรณนาจะ ห้องเหตุเจียวเตียวต๋ามกองผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ตี้ได้สดับฮับฟัง อนุโมทนากับโยมพิกุลทอง แม่นงรักพิทองจา สมศรีใจบุญ และก็โยมนงคานเนาะ อนุโมทนาสาธุเน่อตี้เข้ามาผ่อ อนุโมทนาสาธุเน่อศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบไปแล้วผูกถ้วนสอง ญาติโยมฟังแล้ว ธรรมเรื่องนี้เปิ้นก็สอนหื้อเฮาหมู่เฮาต้านตังหลาย หื้อมีคุณธรรมประจ๋ำใจ๋อยู่ โดยผู้ตี้เป๋นใหญ่เป๋นโตตี้อยู่เหนือเฮา ญาติโยม ถ้าเฮานั้นน่ะ อี่ป้ออี่แม่ ถ้าเฮาอยู่ในคนตี้เป๋นหัวหน้าแล้ว ถ้าบ่มีคุณธรรมนี่นะ ใจ๊คนอย่างเดียวนี่นะ ศรัทธาญาติโยม มันก็จะลำบากใจ๋เมื่อลูน เพราะฉะนั้นผู้ใดตี้เป๋นหัวหน้าคนตี้เป๋นใหญ่เป๋นโตนั้นน่ะ กำโบราณเปิ้นตึงบอกว่าเหรอ ถ้านอนต่ำหื้อนอนหงาย ถ้านอนสูงหื้อนอนคว่ำ จะได้หันฮู้เหตุก๋ารณ์ โดยผู้หลักผู้ใหญ่ตี้อยู่เบื้องบนเนี่ย ต้องมีคุณธรรมประจ๋ำใจ๋ ใจ๊ลูกน้องป้องไปไปแล้ว อย่าไปกึ๊ดทำร้ายเปิ้น คนเฮานั้นจะต้องฮู้จักเกื้อกูลบุญคุณของคน คนใดตี้ฮู้จักบุญคุณของคนน่ะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ต้านตังหลาย เนี่ย ธรรมเรื่องนี้เปิ้นสอนว่าเจี้ยเตียว เตียวต๋ามกอง เจี้ยแก้ไปต๋ามปัญหา มีหยังเฮาก็แก้ไปโดยใจ๊สติปัญญา ปัญญาเต้าอั้นตี้จะแก้ปัญหาของเฮาทุกวันนี้ได้ อย่าง